কে কইতরা, চিন দেও না। ইন্ডিয়া, তুমি আমার ফ্যামিলি লইয়া, আমার ফুড়ি লইয়া অত বাদ বাদ ভিডিও করো, কারণটা কিতা ভাই? আপনে কে আমারে চিন দেইন না, তে তো আমি বুঝমু কুন মানষর লগে আমি ভিডিও বানাইছি। না, না, আপনে কার নামে ভিডিও বানাইছেন? ইয়ার রোস্ট করলা খালি। পারমিশন লাগবে। আপনে আমারে চিন দেইন না, আপনে আমারে চিন দেইন না বুলে আমি অমুক কইয়ার। আমি কিতা ভিডিও, খারাপ ভিডিও বানাইছি, ভিডিওগু আমারে দেখাও, আমি খারাপ কিতা মাতিছি, কিতা ভিডিও বানাইছি, এর বাদে আমার লগে মাতো। আমারে কও বুলে আমি অমুক কইয়ার, বা আমি অমুক মানুষ কইয়ার, বা আমি অমুক, অউ ভিডিওগু বানাইছো, অউ খারাপ ল্যাঙ্গুয়েজ করছো, আমারে কইছো। না, না, বহুত বাদ বাদ আমারে লইয়া, আমার ফ্যামিলি লইয়া, আমার ফুড়ি লইয়া তুমি সমাজো বিচার দিতা, সমাজো জনর মাঝে বিচার দিছো। এর বাদে গতকালকে আমার ফুড়ি ইন্টারনেট মিডিয়া লইছে, তুমি মিডিয়ার লইয়া তুমি বহুত বাদ বাদ, কারণটা এখন বাদ কিতা মাতিছি? আচ্ছা, আচ্ছা, এখন ইগুন বাদ নি, ইগুন মাত বাদ নি। বাদ দিলে আল্লাহ এটা জাস্টিফাই পুলিশে করবো, খারাপ পাইও না। তোমার সারা ডিটেইলস আমি লইছি, তোমার নম্বরও লইছি। এখন আমি যাইয়া তোমার এগেইনস্টে আমি এফআইআর দেবো। লোকেশন দিতাম নি, আপনারে লোকেশন দিতাম নি? হ্যাঁ। লোকেশন দিতাম নি আপনারে, আমার বাড়ির লোকেশন দিতাম নি? লোকেশন দিবার কাম নাই, উধাই বাড়ি তোমার। ইটা, ওবা, হুনউক্কা, ইটা ধমকি আমারে দিও না। ইটা ধমকি আমারে দিও না। হুনো। ধমকি ইটা বহুত মানষে দিছইন আমারে। আমি বাদ কিতা মাতিছি, গাইলাইছি নি? যদি গাইলাইয়া থাকি, আমারে কও। বাড়ির যদি মুরব্বি অকলে যদি মাতইন, তে মাঝখানো অইন্য মানষে পাও হারাইন না। ইখানো আপনার ফ্যামিলির মানষরে হিকাইয়া দিও, আপনে মাতিতরা, ফ্যামিলির মানষে মাতিতরা না, বুঝছইন নি? আপনে আমার গেছে ফোন মারছইন, আপনে মাতিতরা। ফ্যামিলির মুখ অখান তুরা 2 মিনিটর লাগি বন্ধ করাইয়া থইও। আচ্ছা, হুনো।